안녕하세요. 닥통 네이버 지식인 상담의 신홍범입니다. 코골이 수면무호흡증의 원인 어떤 것이 있을까요? 코골이 수면무호흡증은 기도가 좁아져서요. 혀 뒤쪽, 그다음 연구개, 편도, 목구멍의 부드러운 조직이 뚫려서 이제 소리가 나는 것입니다. 그럼 어떻게 해서 이게 좁아질까요? 우선은 타고난 기도 구조 자체가 목구멍이 좁은 사람이 있습니다. 편도가 크고 목젖이 길게 내려와 있고 혀가 두꺼운 사람이 있어요. 대개 이런 분들은 아래턱이 작습니다. 그리고 또 비염, 코막힘이 동반되어 있는 경우도 많습니다. 정리하면 우선 코와 관련된 것은 비염, 코막힘이 코골이 수면무호흡증의 원인이 되고요. 이런 경우에는 이제 우리가 비염에 대한 평가, 치료가 필요합니다. 한편 혀가 두꺼워서 기도가 막히는 경우가 있을 때 우선 비만한지 어떤지를 봅니다. 체중이 많이 나가시는 분들, 그러니까 복부 비만, 예, 뱃속에 지방이 많이 있는 이런 분들의 경우에는 그 뱃속의 지방, 우리가 내장 지방이라 그러죠. 내장 지방의 양과 혀 속에 있는 지방의 양이 비례합니다. 그래서 뚱뚱하신 분은 혀도 뚱뚱해지고 그 뚱뚱한 혀가 기도를 막아서 호흡을 힘들게 한다. 이렇게 알려져 있습니다. 그러니까 코골이 수면무호흡증의 원인 중에 하나가 비만이 될 수 있는 거죠. 체중을 줄이는 게 중요하고요. 그리고 어릴 때 편도나 아데노이드가 커서 입을 벌리고 자는 습관을 가지고 있었던 경우에는 아래턱이 충분히 자라지 않기 때문에 아래턱이 작아지고 혀가 상대적으로 커져서 그게 기도를 막아서 코골이 무호흡증이 생길 수 있습니다. 실제 우리 유전적으로 얼굴의 모양이 결정이 되기 때문에요. 아래턱의 크기, 혀의 두께 또 다 유전적으로 결정이 됩니다. 그래서 유전적인 요인도 코골이 수면무호흡증의 원인이 되겠습니다. 코골이 수면무호흡증이 이제 의심이 되는 경우에 우리 코를 골다가 뭐 컥 하고 호흡을 안 한다든지 이런 경우가 있을 때는 이 코골이 수면무호흡증이 얼마나 심한지 알아보기 위해서 우리가 수면 나온 검사를 받아보고요. 그 검사 결과를 토대로 해서 치료를 하게 되는데요. 비수술적인 치료로는 이제 양압기 치료가 있습니다. 양압기라 그래서 어떤 의료 장비가 있고 거기서 나오는 일정한 압력의 공기를 이용해서 코를 통해서 바람을 불어넣어서 기도를 열어주는 이런 치료가 있습니다. 양압기 장비는 200만 원이 넘는 상당히 고가 장비인데요. 최근에는 건강보험이 적용이 돼서 수면다운 검사 통해서 수면무호흡증으로 진단된 환자에 한하여 양압기를 임대해서 사용할 때 건강보험에서 요양비 형태로 지원을 해줍니다. 그래서 크게 경제적인 부담 없이 양압기를 사용해 볼 수 있습니다. 양압기 장점 중에 하나는 사용을 했을 때 내 몸에 어떤 후유증을 남기지 않는다는 거죠. 우리가 수술을 했는데 수술의 결과가 마음에 들지 않고 수술 자리가 불편하면 어찌할 도리가 없죠. 이미 잘라낸 조직을 어찌할 수는 없습니다. 근데 양압기는 그렇지 않습니다. 내가 사용을 해보고 적응에 불편이 있으면 안 쓰실 수 있고 안 쓴다고 해서 내 몸에 영구적인 손상을 남기지 않습니다. 그래서 코골이 수면무호흡증이 있는 경우에 양압기 치료를 고려해 보시기 바랍니다. 이상입니다.